시청자 여러분 안녕하십니까? 한 해를 마무리하는 12월도 이젠 중순으로 접어들었습니다. 한겨울의 추위가 점점 짙어가는 요즘 타향에서 새해를 앞두고 향수에 젖어 있는 분들도 있으리라 생각합니다. 그래서 오늘의 요정아마당은 고향에 대한 그리움을 달랠 수 있는 노래들로 마련했습니다. 네, 그럼 먼저 우리 함께 노래 하얀 꿈을 감상하면서 고향의 향수를 달래봅시다. 하얀 바람 따라 흘러오는
한 가정의 든든한 버팀목인 아버지의 사랑은 흔히 산에 비유됩니다. 게다가 아버지들은 표현에 서툰 데다 무뚝뚝하기까지 하여 어머니의 따뜻한 사랑에 비해 자주 언급되지는 않았습니다. 하지만 새벽달을 떠이고 나가셔서 한밤에 별을 쥐고 귀가하시는 아버지들은 일가족이 볼 수 없는 곳에서 가족애를 증명해 오셨습니다. 연길에 사는 리운주 씨의 아버지는 일찍 아내를 여의고 힘겹게 공장에서 일하시며 자녀들을 대학 공부까지 시켰답니다. 리운주 씨는 어머니의 빈자리까지 채워주시며 평생 부지런히 일만 해오신 아버지께서 노년을 건강하고 즐겁게 보내시길 바라면서 노래 장백의 미인송을 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 백산 보고파서 우리 내려 자랐느냐 한들 한들 춤을 추며 높이 자란 인성아 보여본 내 모습 볼수록 정다워서 속에 우리 내려 못해도냐 유람객들 반겨주며 설지는 인송아 장백산 보고 널 보고 노래하며 산새들도 날아와 내 품에 안기노라
고소한 흙냄새, 마을 사람들의 웃음소리, 어린 시절 추억이 어린 골목길, 이 모든 것은 삶에 찌든 이들에게는 흔히 돌아가고픈 마음의 안식처입니다. 광동성 광주시에서 근무하고 있는 김숙 씨는 타양에서 근무하고 있지만 마음 한구석은 항상 고향의 온기가 덮여주고 있다고 했습니다. 그러면서 고향에 계시는 부모님께서 올겨울도 건강하게 보내시기를 바라는 마음으로 그들이 즐겨보는 소품 맛선 보기를 요청해 왔는데요. 김숙 씨 부모님을 비롯한 여러분께서 즐거운 시간 보내시기 바랍니다. 아이고 야야야 아이고 반갑다 야 이게 몇 년 만이요? 아이고 야야야 무슨 일로? 야? 아 둘째 딸이 결혼한다고 야야 축하하오 야야야 그래 우리 딸이 아이고 우리 딸이 아직 소식이 없어 야 간 이제 또 뭐 공부도 더 해야 된다지 무슨 할 일이 잔뜩하다 야, 요즘 어디 젊은 여자들 일찍이 시집 가자 하. 여자들 아예 갈 생각이 없지 그 뭐요. 야, 알았어. 야, 꼭 내 축하하러 갈게, 야. 꼭 이렇게 나를 신경 건드려야 직성이 풀리는가. 별거 다 걱정하면서. 아휴, 그나저나 우리 집에 노처녀면 언제 뭐 그 싸이 까면 내 앞에 탁 데려올까? 아이고 정말 아이고 이 정신없었다 이래 연설을 하다나 야 무슨 오늘 저녁에 집에다 맛있는 거 해놓고 기다리라는데 아이고 내 시작 볼라 갔다 와야 되지. 오빠 빨리 오셔. 미자, 이건 또 뭐일까? 야, 똘리 그래지. 연습할 우리 엄마 오늘 쌀감이 왔다면 엄청 기뻐하실 겐다. 에? 아, 미자, 우리 그만 돌아가요. 내 다음에 오면 아이디요. 야 빨리 오셔. 엄마. 어째 집에 아이 계시오? 미자, 그럼 내 집에 가게. 야 우물쭈물거리지 말고 좀 빨리 들어오셔. 엄마 어디 나가신 것 같습니다. 야, 그저 온몸에 땀이 잘 흐른 게 긴장해서 오줌 쌀 것 같소. 오빠 무슨 그리 긴장해 함까? 전에 엄마 내 나이 아직 모른다며. 우리 그래서 젊어 보이자고 가발까지 샀잼까? 조금 큰지 헐렁헐렁아. 어떻소? 괜찮습니다. 아, 처음 써 그런지 영 어색하. 오빠 배달 멋있습니다. 야? 그리고 왜 엄마 오빠 나이를 물어보면 금방 40대에 들어섰다고 얼부머리면 됩니다. 오늘은 얼굴 도장만 찍으면 되니까 알았지? 들터야 아이 나겠지 뭐야? 엄마 어딘가? 시장에. 시장. 알았습니다. 미사, 들터에 나도 전에 엄마 날 때리진 않겠지 뭐야? 엄마 뭐 때리겠습니까? 나 인차 엄마한테 마중 갔다 올게. 저 미사, 같이 가요. 내 혼자 이 빈 집에 있으라. 야 시장이 바로 집 근처입니다. 나 인차 갔다 올게. 그럼 빨리 갔다 오냐? 와, 심장, 저 답답해 죽는 줄 알았다. 덥다. 야, 내 이럴 때 알지. 없으시야 인사나 연습해야 되겠다. 안녕하십니까. 참으로 미인이십니다. 야, 그러다가 가시오마이들 뿌이 혹시 미인이 아이 날에는 내 놀리는 거해서 오해를 못 지니? 맞다. 예, 손에 물 한 방울도 아이 묻히고 절대 고생 안 시키겠습니다. 허락만 해주십시오. 미사를 시집 보내놓고 나하고 살림을 합쳐가지고 재밌게 살겠다 놓고 어디서 저런 뻔들이 진심으로 아껴주고 행복하게 잘 살겠습니다. 부탁. 예, 안녕하십니까. 야, 근데 누구요? 선생님은 누구십니까? 가만 뭐 그 맞선 보러 온 거 같구만. 예, 맞습니다. 선생님 그거 어떻게 아십니까? 동의를 할까? 글쎄, 이번에 허락받지 못하면 나는 10번, 20번, 30번이라도 내 마음 할 때까지 찾아다니면 꼭 허락받겠습니다. 야, 이렇게 손 놓고 있다가 허락만 해주십시오. 이 뻔들이한테 다시 만나 첫사람 뺏기겠다. 잘 살겠습니다. 아야,
근데 선생님은 이 집하고 어떤 사이입니까? 아, 보면 모르겠어. 야, 이 집 식구입니까? 지금은 잠시 갈라져 살지만 이 집 식구나 다름이 없다. 아야, 아버지는 어렸을 적에 돌아가셨다던데. 그래, 그게 아닌가? 이 집 내막도 모르고 왔어? 야? 예, 모른다. 오늘 처음으로 허락받으려고 하는데 내 지금 긴장해 죽을 지경입니다. 아이고, 집쪽만 나면 또 긴장할게요. 예? 성격이 장난해라. 남자 성격이라. 그 어지간한 남자는 야 30분 안이게 되면 싹 모서리를 만든다. 야, 그래 난 어쩔까? 무슨 방법이 없습니까? 방법이 있지. 무슨 방법이 있을까? 날 알려주셔, 선생님. 예. 집으로 돌아가라. 예? 아니 내보고 지금 집으로 도망가라 말입니까? 아이고, 그래고야 특히 이런 뻔들이 제일 싫어한다. 예? 원래 나 그냥 뻔들인데야 그렇게 속을 태웠다. 아 이렇게 가발 써도 해야 됩니까? 영 자연스럽지않까? 이거 뭐 가발이라는 게 원래 가짜이고 뭐요. 아이, 그래도 이 정도는 돼야 되지. 자연산. 야, 그 가발이니까 미네. 야, 아이고, 체심하지 않다. 내 이 가발 파는 아줌마한테 흑고망 올리왔다. 아 나 오늘 죽었구나 그래. 뭐 이거 뭐, 이거 뭐, 이거 뭐. 예. 잘 생각해보라. 뭐 그래? 야, 체면이 싹 깎이고 자존심이 싹 꺾여가지고서 똘게 안 하겠는가? 이게 되면 제빌로 물러서겠는가? 잘 생각해보라. 야 그래도 남자라는 게 왔던 바에 한번 부딪혀 봐야 되지 않습니까? 무식이라? 아 자가 좋은 정보를 알려주셔서 감사합니다. 아야 어째? 아 근데 불실 또 긴장해나면 오줌이 말해봐 나니. 선생님 잠깐 실례하겠습니다. 화장실이 어디 있니? 저런 계곡이 어디 있니 저기? 그렇지. 네 어디 잘 되는 거 두고 보자. 한번 망신 탈탈 해봐라. 가발? 내 아까 가발 어디 놨던가? 내 가발? 아야 이제 그 선생님은 또 어디가? 아이고야 미자야 세상에 살다 별일 다 보겠다. 니 오늘 어떻게 돼서 남자친구를 다 데려온다니. 아이고야 그래 그 집에서 맞이라니 둘째라니 아니면 어디 매 다니고 엄마 아버지 다 살아 계신다냐? 엄마 만나서 직접 물어보셔. 해. 아이 그래 오빠. 어이, 어디 가나? 어제 남자친구 왔다는 게 어디를 갔냐? 이 또 긴장해서 도망쳤지? 엄마 선물 사러 나간 것 같습니다. 아이고야 선물은 무슨 선물 싸우지 말래라. 그저 사람이 오면 되지 사람이. 좋아, 지금 물어볼게. 그래 오빠 어딘가? 내 지금 집 안에 있어. 에? 어디란가? 내 가발이 없어졌어. 야 정말 뭐 일하는지 하나도 안 들립니다. 엄마 기다리시니까 빨리 오셔. 해. 됐습니다. 뭐 이라대? 인차 온답니다. 아이고 그래 인차 온다대. 아이고야 안녕하십니까? 내 가발이 없어졌어. 아이고야 야 아두야 사돈어른 같이 왔다면 언니 엄마를 귀띔해서 했어야지. 엄마 이게 뭐야 몸빼 바지라며. 아이고 채나 아이고 사돈어른 왔습니다. 아이고 반갑습니다. 예 반갑습니다. 옛날에 안 썼어. 저분이 우리 오빠입니다. 예. 무식해? 네 우리 오빠입니다. 아이고야 야 나이 몇 살인데 저렇게 늙어 보이니? 금방 40대에 들어섰습니다. 무식했어? 어렸을 때 약을 잘못 써서 저렇게 됐답니다. 뭐 약을 먹어서 이렇게 어쨌든 늙어 보이지. 아이고 아이 정말. 엄마 성숙돼 보이고 얼마나 좋습니까? 그리고 김치도 묵은지가 더 맛있잖까. 야 시골 어째서 버렸어야 되지 이런. 몸은 어디 불편한 데는 없고? 아이 엄마 예 아직까지는 건강합니다. 그래 양부모 다 잘 계시겠지? 예 지금 계십니다. 그래 우리 딸은 어디서 어떻게 만났다? 같은 회사 직장 동료입니다. 엄마 내보다 2계급 높은 상사인데 평상시에 사업에서 엄청 많이 도와주고 지지했습니다. 저 실례지만 결혼은 처음이겠지? 예 당연히 이번이 처음입니다. 예. 엄마 우리 만나는 거 동의했지?
지내봐라. 아니, 감사합니다, 어머니. 딱 손만 쥐고 놀아라. 어머니 이거 내 가서 먹을 거 내올게. 그럼 두 분이 얘기 나누셔. 예? 미자. 저 어머니 참 미이십니다. 예? 아유, 그 소리는 이제 지네 많이 들어서 무슨. 아이고. 아이, 어디서 많이 뵌 것 같아서 그럽니다. 제 나를 어디서 봤다고 빈 것 같다고 그래? 그 혹시 태평소학교 다니셨습니까? 야, 내 태평소학교 졸업했어. 아이, 그 옛날에 그 태평소학교에 왕벌개라고 있었는데 영 비슷하게 생겨서 그럽니다. 예. 아이, 내 왕벌개인데. 예? 누나! 야, 이 어째 정신 나갔지? 내 철미요. 무슨 최철호 동생 철미. 무시게? 제철의 동시. 누나. 야, 철민아! 야 누나. 아야 누나. 야 누나 공부를 못해서 1년 묵어서 우리 형님과 한번 다녔지. 야 누나 이게 몇십 년 만요. 그러게. 아이고 반갑다. 야, 야, 여기 반갑어, 앉아. 누나. 여기 앉아. 야. 아이고 야, 야. 어디 여기서 만나니? 그러게 그래, 말이야. 형님이 잘 있니? 우리 형님이 한국 가서. 어휴, 그래 기래 동창만 해서도 볼 수 없지. 그래, 엄마 아버지 다 잘 있고? 야 엄마는 작년에 치매 왔어. 아이고 기자다. 어쩜 그 못술병에 걸렸다니. 아이고, 그리고 보니까 네 엄마를 그래서 허리하느라고 이렇게 머리털이 다 빠졌구나. 누나 어. 나도 맹년이면 50이요. 아이고, 니 벌써 50이네. 야, 니 벌써 50이네. 미사 기자다, 야. 이사 우리 누나요. 그래, 야, 이거 누나 아이 저 어머니. 아이, 오빠. 난 이거 어찌요? 아이고, 세상에. 예비사이 가부 데려왔다는 게 어찌 우리 한 동네에서 살던 동생을. 야, 자,明年에 뭐 50이란다. 아까는 뭐 내보고 40대라며? 엄마 그래 49도 40대는 맞지? 이런. 자, 하고 내 5살 차밖에 안 난다. 엄마 소학교 6학년 때, 야, 1학년이다. 니 정신이. 야, 아이고, 그 솔직히 말하면은 6살 차이요. 누나 공부를 못해서 야, 안 하게. 입 다물어라. 내 너네 둘이 이거는 절대로 반대다. 아이고, 이건 아니다. 이건 아끼 누나 전부 다 된다며. 야, 아껴야지. 이거 좀 싹어놨자. 안 된다. 어머, 네 어찌 내한테 이럴 수 있니? 뭐 째려? 야, 네 미사를 시집 보내놓고 나하고 재밌게 살자 놓고 맞서는 어째 보니? 아이, 맞서이라. 아저씨. 아이, 아이, 저, 이 뭐야? 야, 나는 맨 풀채만 해먹이던 게 맞선 남자가 그 와는 고기까지 싸놓고 그래 고기채까지 해먹일 예사야? 어? 야, 무슨 맞서 남자면 이러. 야, 안 돼. 눈앞에다 세워놓고도 발뺌만 흘렸어야 그래 이 번들이 누구야? 저는 마서남이 아닙니다. 우리는 일터에서 만나 순수한 사랑을 움직이기 시작하고 자유연애입니다. 자유연애. 누나 이분이 누구요? 아이, 다 아직. 이게 자유연애? 누나? 야, 젊은 남자를 만난 내 같은 늙은이는 눈에도 아이 배우지. 어? 오빠, 지금 무슨 소리라? 미자 남자 친구요. 뭐? 아이고, 정말 이거 참. 야! 아이, 참. 뻥치지 마라. 미사 무슨 누이 멀었다고 저런 번들이 만나겠니? 어? 그래고 어제 자꾸만 너를 보고 누나 하니 아이, 아저씨. 남자친구라는 게. 진짜 내 남자친구입니다. 오늘 엄마한테 처음 인사드리러 와고 그리고 아저씨 자꾸 번들이 하지 마셔. 야, 그래 번들이 여정 뭐이라게? 미사, 너 이리 와. 진짜 네 남자친구 맞니? 예, 맞습니다. 야, 기러기 어제 너네 엄마를 보고 자꾸만 누나라니. 글쎄 두 분이 소학교 때 선후배 사이랍니다. 그걸 나도 이제 알았습니다. 무슨 게? 선후배 사이? 야, 이 총식 무슨 이런 개파야 이게? 전씨 그렇게 됐어. 미자 이분이 도대체 누구요? 우리 옆집에 사시는 아저씨입니다. 엄마랑은 서로 첫사랑이시고 러년에 결혼까지 약속한 분이십니다. 아저씨 어. 오해를 만들어서 미안합니다. 아예. 진짜 내 남자친구입니다.
진짜 네 남자친구 맞니? 예, 맞습니다. 정말이지요? 예, 맞습니다. 아우야 시름났다. 아우 기라가 나는 고요 지인이 너를 이심했구나. 아이고 번들이 정말 예. 번들인 게 아니라 이거 총각이. 예. 야 이거 내 어떻게 불러야 되니? 아이, 선생님, 말씀 편하게 놓으셔. 예. 이거 자과 미안하게 됐다. 내야 이 가발을 아이 가지고 가대야 상황 좀 달라질 수 있었겠는데. 이게 내 가발이 아닙니까? 야 이거 미안하. 우리 강아지 싹 뜯어서야 머리 요거밖에 아이 남아. 어이구 야야야야 그래 찬잘 보여. 잘생겼구나 무슨. 야, 나도 어릴 때부터 본들이는 아닙니다. 그래겠지 무슨. 자가 상황 뭐해 아주 무슨 동의를 한 것 같은데 도대체 무슨 문제야? 아이고 도대체 무슨 문제겠어? 나이 차 문제지. 그리고 자나 한 동네에서 살던 동생인데 그래 어떻게- 야네들이 나 사이 얼마길래? 아저씨, 우리 15살 차이 납니다. 15살 차? 예. 마찬구나 무슨. 예? 야 우리도 10살 차자 이제. 그렇습니까? 야 아무리 10살 차래도 자 나를 누나한테 어떻게 나를 불세를 엄마라 하는가 말이오. 아이, 나는 엄마라고 불러도 된다. 야야야야 진이야 솔직히 말해 우리도 나이 때문에 부모들이 우리를 반대를 했지. 그 뭐야. 야 그 얘기는 왜 또 꺼내? 그래서 우리도 이제야 다시 만났지. 난 솔직히 말해서 그 지나간 시간에 정말 아깝다. 서로 사랑하는 사람들끼리 서로 쳐받아도 보지도 못하고 만나지도 못하고 그게 얼마나 속탄지 너도 체험해봐서 알지. 솔직히 말해서 야 나이 무슨 그렇게 중요해. 야 둘이 좋아하면 되지. 그래도 지인이야. 그래 야네도 우리처럼 그렇게 아픈 사람 또 다시 하게 하겠니? 엄마, 나는 우리 오빠 정말 좋았습니다. 아이, 늙어 보이긴 해도 일할 때 얼마나 멋있는데. 그리고 해마다 회사에서 업무왕인다. 그런 엄마, 우리 이쁜 사랑 할게. 어머니, 정말 걱정 안 시키고 진짜 행복하게 잘 살겠습니다. 허락만 해주십시오. 자 진이야. 나요. 지인이야. 연애만 해라. 누나, 고맙소. 뭐? 어머니. 우리는 힘들 때 흔히 부모가 생각나고 또 찾고 싶어집니다. 여지껏 자식한테 모든 걸 다 주고도 더 주지 못해 하는 것이 부모님의 마음입니다. 연규 씨의 최정금 씨는 돌아가신 부모님을 그리면서 노래 물길 따라 전리길을 요청해 왔는데요. 이 밖에 대련시 금주구에 살고 계시는 김영숙 씨도 가족들과 함께 듣고 싶다면서 이 노래를 요청해 왔는데요. 요청한 노래를 이번 순서에 보내드리니 잘 감상하시기 바랍니다. 물길 따라 전리길 구름 따라 말리길 춤추는 물길 따라가고 또 가도 넓고 넓은 예조국 끝이 없으나 살기 좋은 내
난 너무 가슴이 떨려서 우리 옛날 그대로의 모습으로 만나고 있네요. 이건 꿈인 걸 알지만 지금 이대로 깨지 않고서 영원히 잠잘 수 있다면 날 안아주네요. 예전 모습처럼 그동안 힘들어진 나를 보며 위로하네요. 내 손을 잡네요. 지친 맘이라며 지금도 그대 손은 그때처럼 따뜻하네요. 혹시 이게 꿈이란 걸 그대가 알게 하진 않을 거야. 내가 정말 잘할 거야. 그대 다른 생각 못하도록. 그대 이젠 가지 마요. 그냥 여기서 나와 있어줘요. 나도 깨지 않을게요. 이젠 보내지 않을 거예요. 주세요. 예전 모습처럼 그동안 힘들어진 나를 보며 위로하네요. 내 손을 잡네요. 지친 맘 이제 쉬라며 지금도 그대 손은 그때처럼 따뜻하네요. 대답해줘요. 그대도 나를 나만큼 그리워했다고. 바보같이 즐거워만 하는 날 보며 안쓰러운 미소로 이제 나 먼저 갈게 미안한 그 얘기를 하네요. 나처럼 그대도 알고 있었군요. 그래도 고마워요. 이렇게 나도 만나줘서. 이제 다시 눈을 떴는데 가슴이 많이 시리네요. 고마워요. 사랑해요. 난 괜찮아요. 다시 오지 말아요. 어쩌다 문득 고향을 찾아도 반갑게 맞아주고 안방에 열성껏 초대해주는 후돈 인심은 고향 마을에 아직도 그대로 살아 숨쉬고 있습니다. 그래서 우리는 힘들 때면 고향과 그 풋풋한 인정을 떠올리며 마음을 다잡기도 합니다. 부경에서 근무하는 리련아 씨는 명절 때마다 찾아가는 고향에서 번마다 반갑게 맞아주고 손수 만든 음식도 갖다주는 마을분들의 따뜻한 정에 고맙다면서 그들의 건강을 바라는 마음으로 노래 고향의 기러기를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 길고 길 많고 많은 아픔의 정도 내가 있는 고향이기에 하늘도
먼지쭉 헤매여도 내가 있는 고향이기에 마음은 순수하다. 외로움 하나로 걸어온 시간 속에 내가 있어 보면 덕에 사랑꽃 피워왔다. 끼룩끼룩 나를 부르는 고향의 목소리. 내가 있어 이 마음도 푸르다. 내 마음에 천사야. 아리랑 스리랑 신금을 울리는 우리 가라 가동경원. 이국 타향 멀리에서 연변이 좋아 유람객들 모여오네. 백이민족 하얀 넋이 숨쉬는 우리 연변. 세계로 나가는 우리네 연변. 여기는 나의 고향. 층노래 고향으로 소문난 우리 연변. 살기 좋은 우리 연변. 우리네 자랑일세. 도라지 양산도 더덩실 신나는 우리 춤이 하도 성수나. 연애도시 떠난 사람 연변이 좋아 고향으로 돌아오네. 조상들의 피땀으로 가온 우리 연변. 백이민족 모여 사는 우리네 연변. 여기는 나의 고향. 층노래 고향으로 소문난 우리 연변. 살기 좋은 우리 연변. 우리네 자랑일세. 층노래 고향으로 소문난 우리 연변. 살기 좋은 우리 연변. 우리네 자랑일세. 살기 좋은 우리 연변. 우리네 자랑일세. 아무리 혹독하게 추운 겨울이라고 해도 가족과 함께라면 마음은 따스하기만 합니다. 고향에는 사랑하는 가족이 있고 소중한 추억이 있습니다. 타향에서도 색발하지 않는 그리움이야말로 인생길에 있어서 힘과 용기의 원천입니다. 네, 그럼 오늘의 요청하마당 여기서 인사드립니다.
본 프로그램은 연변방송 블로그, 연변뉴스 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.去黄河在心。